久未露面的洪恩呢日就在香港出席活动，提到老公张丹峰早前的38岁生日，洪恩好像都没有跟对方一起庆祝，难怪一直都传出他们分辨的消息啦。因为他要工作啦，咁同埋年年都会生日，有咁多个节目，又有圣诞节，又有情人节，又有乜嘢，即系如果一起的时候咪会庆祝咯，如果冇嘅时候都不会特登点庆祝噶啦，都是咁样噶啦。仔仔张浩廉在内地成功出道，做妈妈的就当然开心啦。洪恩仲成日亲自去捧仔仔场噶。是啊，其實呢、去到現場支持他呢，因為都有幾個月沒見過他的了、去到現場看到他其實已經是很開心的了，都替他緊張的，我都希望他們即可以、勝出的嘛，所以我自己 都非在現場非常緊張，但是當他一出場的時候呢，我見到他跳舞的時候，哇，即我完全知道為什麼妹妹仔呢，即小朋友小女兒妹妹仔會咁中意台上面嗰啲即係團體啊，因為真係一對團體咧，佢哋跳舞嘅時候咧，嗰種震撼嘅感覺咧，係我哋平時喺電視機睇到係完全唔同嘅，即係現場睇咧係真係震撼好多嘅。